రైట్, బ్రేకింగ్ చూస్తున్నాం. 2 ఏళ్లలోపు చిన్నారులకు దగ్గుమందు వాడొద్దని కేంద్ర ఆరోగ్య శాఖ హెచ్చరించింది. ఇటీవలే ఎంపీ మహారాష్ట్రలో కాఫ్ సిరప్ వల్ల 11 మంది పిల్లలు మరణించారు. ఎంపీలోని చింద్వారా జిల్లాలోని 9 మంది చనిపోయారు. ఇక చింద్వారా జిల్లాకు సంబంధించి 8 మంది చనిపోయిన వీరిలో 8 కోల్డ్ డ్రగ్స్ అలాగే 583 నెక్స్ట్రోస్ సిరప్ తాగినట్లు తేలిపోయింది. ఇక ఆ సిరప్ల్లో కల్తీ లేదని తేలగా వాటిలో వాడిన కెమికల్స్ వల్లే మరణాలు సంభవించని కూడా కేంద్రం అనుమానిస్తోంది. రైట్, 2 ఏళ్లలోపు చిన్నారులకు దగ్గుమందు వాడొద్దని కేంద్ర ఆరోగ్య శాఖ హెచ్చరించింది. ఇటీవలే ఎంపీ ఎంహెచ్లో కాఫ్ సిరప్ వల్ల 11 మంది పిల్లలు చనిపోయారు. ఎంపీలోని చింద్వారా జిల్లాలోని 9 మంది చనిపోయారు. వీరిలో 8 కోల్డ్ డ్రగ్స్ అలాగే 583 నెక్స్ప్రో సిరప్ తాగినట్లు తేలింది. అయితే ఆయా సిరప్లో కల్తీ లేదని తేలగా వాటిలో వాడిన కెమికల్స్ వల్లే మరణాలు సంభవించవచ్చని కేంద్రం అనుమానిస్తోంది. దీంతో చిన్నపిల్లలకు దగ్గుమందించేటప్పుడు జాగ్రత్తలు వహించాలని సూచించింది.